ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি। রশিদ আহমদ গঙ্গুহি হয় যে? আল্লাহ। বসন্নর মাদ্রাসার নাম কি? রশিদিয়া, মানে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি নবীর আশেক নাকি দুশমন? বেগ্গুনে ন হঅর দে। হদিবে আজি আঁরারে ওয়াবি বানাই দিবো আল্লাহ। আল্লাহ। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি জগৎ বিখ্যাত আল্লাহর ওলি, ফকিহুল হিন্দ। ইবারে বলে শারিদ উগ্গুয়া হজত্তু আইয়েরে হদুন খেজুর দিয়ে, খেজুর। হদ্দে হুজুর, মদিনা শরীফত্তু নিতানল্লাই খেজুর ইয়া। হত্তু আইন্যে হদ্দে? দিবস্য তিয়া হইয়েরে দিয়ে। ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি যেত্তে মদিনা শরীফর খেজুর বুলি হইয়ে, খেজুরর প্যাকেট ইবা লইয়েরে আগদি সিনাত বাজাইয়ে। হুনাইয়ে দে ওই জাগার খেজুর, যেই জাগার প্রত্যেকটা জাগার মইধ্যে আমার নবীর কদম মোবারক ফরি গিয়ে। মদিনা শরীফর খেজুর উন লই রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি খেজুর হাইয়েরে বিচি যিবা আছে খেজুরর দানা, ইবা মালা ন মারে, বালুশর নিচে বলে জমার, বালুশর নিচে জমাইতে জমাইতে যেদিন খেজুর শেষ অই গিয়ই, হাদেমরে ডাইয়েরে হদ্দে বলে, ও আমার হাদেম, খেজুরর দানা উন এক্কা গরি ভালা গরি ফুয়াই ফেলো, ফুয়াইয়েরে হনো এক্কান ভারি জিনিস দি ফিছি ফেলো, ফিছিয়েরে শিশরিত ভরিয়েরে আঁরে এক্কা গরি আনি দো। হাদেমে যেন হইয়েন, ওই খেজুরর দানা যুন আছুন, রইদত ফুয়াইয়েরে, ভালা গরি ফিছিয়েরে, শিশাত ভরিয়েরে গঙ্গুহি রহমতুল্লাহ আলাইহির হাঁছে আইন্যে। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি, ইবা হত বড় আশেকে রসুল সয়া, ওই খেজুরর দানা যুন ফিইস্যে, ইন লইয়েরে বলে চোগর মইধ্যে সুরমা লাগার। হাদেমে হদ্দে, হুজুর, অনর লক্ষ লক্ষ ছাত্র আছে, ভক্ত আছে, মুরিদান আছে, খেজুরর বিচি দিয়েরে কিয়ল্লা অনত্তুন সুরমা লাগা ফরের, অনে হবর দিলে সুরমার ফার অদ্দো ফোঁছাই ন দিবো নে? রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি তহন বলে জোয়াব দেদ্দে হাদেমরে, হদ্দে দুনিয়ার সাধারণ খেজুর নয়, উন অইয়ে দে মদিনা শরীফর খেজুর। দুনিয়ার সুরমা বেগ্গিন লাগাইলেও মদিনা শরীফর মেডিত উৎপাদন অইয়ে দে খেজুরর যিন রস আছে, ইনর মুহাব্বত আঁই অইন্যাইন্য সুরমার মইধ্যে ফাইতাম নয়। এতাল্লাই নবীর মুহাব্বতে আঁরে বাইধ্য গরেদ্দে মদিনা শরীফর খেজুরর বিচি মেডিত কেনে ফেলাইয়ুম, মাইনষে ঠেঙে ন উরিবো না? আঁই ইনরে চোগর সুরমা বানাইদ্দে, সুবহানাল্লাহ। کی بود یا رب که رو در یثرب بت‌ها کنم، گه به مکه منزلم گه در مدینه جا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلامه یم بگریم زار زار، گه به باب جبرئیل از شوق واویلا کنم. আল্লাহর পয়গাম্বরর মুহাব্বতর নজরানা আঁরার আকাবের অলে যেভাবে দিয়ে, ইয়ার কিছু ঝলক ইয়া দেহা যার ইয়া। কিছুদিন আগে ইয়ার দুই, এই এবারতেরই একজনে আঁরে মোবাইলত দেহাইল দে হুজুর, উগ্গুয়া একবারে হাবশি অইবো অথবা আফ্রিকার অইবো। ইন অনরা দেইক্কন দে ন? তো দেইয়েরে কেন গরিগিয়ন দে, লাইক দিয়ন দে। আর কি গরিগিয়ন? কি বুইজ্জন দে ইয়ানত্তুন? নবীর মুহাব্বত হয় দে ইয়ান, হালা, সুন্দর, লাম্বা, বাইক্কা ইনে ন বাছে। যিবার অন্তরত থাইবো, ইবার দিলর মইধ্যে জ্বলানি তৈরি অই যাইবো। একজন আফ্রিকার যুবক কেন দৃষ্টিনন্দন দিয়েরে চাই থাইক্যে দে রওজায়ে পাক উজু, চোগর ফানি ফরের। এইল্যা এক্কান দৃষ্টান্ত পৃথিবীর মইধ্যে হনো কিয়ে দেহাইত ফারিবো না হঅ যায়। মাইনষে নেতারে মুহাব্বত গরে, সামনে থাইলে অথবা রুমর মইধ্যে ছবি রাইয়েরে মুহাব্বতর প্রকাশ গরে দে। আফ্রিকার যেই যুবক আল্লাহর পয়গাম্বরর রওজায়ে পাকর সামনে থিয়াই থিয়াইয়েরে হাঁদের, হনোদিন পয়গাম্বররে ন দেহে, পয়গাম্বরর যুগর অনেক বছর ফরে আইস্যে দে, ফুনার মইধ্যে, ফুন্তার মইধ্যে এমন মুহাব্বত অই গিয়ে দে, একজন হালা মানুষ আল্লার পয়গম্বরর রওজায়ে পাকর মিক্কা মহব্বতর নজরে চাইয়েরে হাঁদের দে। আল্লাহ হদ্দে, ও আমার হাবিব, অনর হনো উম্মত, আঁর হনো গুনাগার বান্দা অনর হাঁছে আইয়েরে যদি চোকর ফানি ফেলাইয়েরে জীবনর গুনার হতা ইয়াদ গইল্লে, লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা। আঁই আল্লায় জিন্দেগির সমস্ত গুনাহ মাফ গরি দিয়ুম। সুবহানাল্লাহ। হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাইহি, ব্রিটিশ খেদাও আন্দোলনের অন্যতম মহাপুরুষ, দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা কাসেম নানুতবী রহমতুল্লাহি আলাইহি। ইবারে বলে ফুলিশে দুঁরার, লুকি থাকি ন নেলের। 3 দিন উয়ান ইবারে হনিক্কা ন দেহে, 3 দিন বাদে আবার নেইল্লে, লুঙ্গি এক্কান হাঁদত লই বলে আবার বাজারত যার। সারি দলে হদ্দে, হুজুর, পরিস্থিতি বেশি হারাফ। অ কেন? এক গজা ফুলিশে টহল দেদ্দে, ফেইলে মাত্তর ধরি লই যাইবো। অনে আরো কিছুদিন থাই দেন ভিতরে আত্মগোপনত। আঁরা অইলে কি হইয়ুম? ভালা হতা হইয়্যস বাজি। ধর, এক্কা চা হাইস, আঁই যাইগি। এন হই লুকি যাইতো। কিন্তু কাসেম নানুতবী রহমতুল্লাহ আলাইহি কি হঅর চাইয়ো। চাইরোগিনেদি ফুলিশে টহল দেদ্দে এডে হদ্দে, আঁই 3 দিনত্তুন বেশি আত্মগোপন গরিত ন ফারিগম। কিয়া ন ফারিবান? হদ্দে আল্লার পয়গম্বরর সুন্নতর পরিপন্থী দে তল্লা। আঁরা তো সুন্নত মানি দে জিলাপি ফেলি। না? নবীর নামত আবার জিলাপি লাগে নাকি? নাম ইয়ান এত মজা দে। নাম ইয়ান এত মিষ্টি দে, ইয়ানল্লা এক্সট্রা মিষ্টির আয়োজন গরা ন ফরে। মুহাম্মদ নাম ইয়ান এত মিষ্টি দে, তামাম পৃথিবীর মিষ্টি একত্রিত অইলেও মুহাম্মদর মতো মিষ্টি অইতো ন। সুবহানাল্লাহ। হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাইহি, ব্রিটিশ অলর মিলিটারি অলে, ফুলিশ অলে তোয়াদ্দে টাইমত ফইজ্জন্ত আল্লার পয়গম্বরর সুন্নতর পরিপন্থী অইবো দে 3 দিনত্তুন বেশি আত্মগোপন ন গরের। উন নবীর দুশমন ডাহদ্দে না? যারা এমন কঠিন পরিস্থিতির মইধ্যে ফইজ্জন্ত আল্লার নবীর সুন্নত বাদ ন দের। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, জিরি মাদ্রাসার যিবা বানি মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, আজিয়ার মাহফিলর প্রধান বক্তা কারি নুরুল্লাহ সাব হুজুরর নানা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, যিবা জিরি মাদ্রাসার প্রতিষ্ঠাতা, আশেকে রসুল নাকি দুশমনে রসুল? আশেকে রসুল দে ইয়ান বুঝিবা কেনে? মিটার কি? মিটার অইয়্যে দে এত্তেবায়ে সুন্নাহ। মিটার অইয়্যে দে কি? নবীর সুন্নত ফা গেইয়্যে আশেক, সুন্নত ফা ন যায় আশেক নয়। আঁই চাইয়ো, বেদাতিও ন হই, ফাসেকও ন হই। ইনত ফায়দাও নাই। নবীর সুন্নত ফা গেইয়্যে আশেক, নবীর সুন্নত ফা ন যায় আশেক নয়। বস, এদ্দুর হইয়্যি দি। ইয়ানর আর সরা নাই, এদ্দুর। মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি বলে ওয়াজ গরি যারগই দে, এডে ফঁতত ভুল লাইগ্যে দে, উটলত গেইয়্যে, অটল, অটল, রেস্টুরেন্ট। এডে গেইয়্যে, অটলত। তে যাইয়েরে হদ্দে, ও আঁই তো চেয়ার টেবিলত বই ভাত ন হাই। এই আঁরে এডে নিচে আঁর রুমাল এক্কান আছে দে, ইয়ান দস্তরহানা বানাইলে আঁরে নিচে দুয়া ভাত দিবা নে? একজন দুঁরি গেইয়্যে, হুজুর, চেয়ার টেবিলত হঅন হারাম নাকি? মানুষ হজন অইলে আছে তো। ও আঁই তো এন গরি ন ফারিগি, আঁরে এন গরিতে, এন গরন হারাম নাকি? ইন কি হইতে চাও? আহমদ হাসান সাব রহমতুল্লাহ আলাইহি হদ্দে, হালাল হারাম ইন ন চিনি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিন্দেগিত ন হাই দে, আঁই ন হাই দে। হালাল হারাম ইন আঁত্তু ফুছার ন লইয়ো। আঁর নবীয়ে জিন্দেগিত চেয়ার টেবিলত ন হাই কে, আঁই ন হাই। বস, আঁই এদ্দুর জানি দে। হদ্দে আঁত্তু সদরত্তু ফুছার লই চাই ফরিবো। বয় ফোয়ায় হদ্দে। সদর এডে গেইয়্যে। হুজুর, ফল মিক্কা মানুষ উগ্গুয়া দেইদ্দু। তইলে উগ্গুয়া আছে। পাঞ্জাবি জুব্বা ইবা উইট্টে উইট্টে, আঁডুর উদ্দে উইট্টে, বোয়ালি হুজুর না। মানুষ আছিল দে ইতারা, হবা। মানুষ আছিল দে ইতারা। এই সরলর মানুষ। মাওলানা মফজল আহমদ সাব রহমতুল্লাহ আলাইহি ডেইলি ফাঁচ বারর ধরে দোয়া গরিবো। বসনর মহতুম সাব রহমতুল্লাহ আলাইহি। হুজুরর কদম যদি বাঁশখালী সরল এলাকাত ন ফইল্লে, এতদিনে বাঁশখালীর সরলর 100-তে 99 ভাগ মানুষ গাছ ফুজা উদ্দো বাঁশ ফুজা গইত্তো দে। গাছ ফুজা উদ্দো বাঁশ ফুজা গইত্তো দে। ইন আঁরা জানি, আঁরা বসনর ফরিদ্দা তো, ইয়ে জানি। এই আঁরার মুরব্বি অলে তইলা লই আঁড়ি আঁড়ি ফঅল না, মাইনষে বেগ্গুনে হয় দে ফঅল ফানলার। অয় আসলত ফঅল। কিয়ল্লা ফঅল অই গিয়ে দে? এই মানুষরে কেনে খাঁটি সুন্নি বানাইবো, ইয়ানল্লা ফঅল অই গিয়ে দে। যারার জীবন্নান মানুষরে খাঁটি সুন্নি বানাইবাল্লাই উৎসর্গ গরি দিয়ে, উন বলে নবীর দুশমন। দুঃখ হডে যাইবো হ? ফায়ার সার্ভিসে তো অইন ধরি গেলে নি ফাইবো হনে? আহা। মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি বলে সদর হদ্দে, থকগই। চিয়ারত ন বইলে ইয়ত কাস্টমার আর উগ্গা বেশ বই ন ফারন না। অইন্দে কুনত গরি দেগই। ময়লা টয়লা ফালস দে ইন্দি জুরি উগ্গা আছে দে এড্ডা হাদি গরি। হত বড় আলেম মাওলানা আহমদ হাসান সাব রহমতুল্লাহ। যিবার নেগেরানির মইধ্যে থাইয়েরে, বাড়ির মইধ্যে লজিন থাই ফন্না ফরিগিয়ে দে মুফতি আজিজুল হক সাব রহমতুল্লাহ। আর ঘর ইয়ান এন্দে, আহমদ হাসান সাবর ঘরর হানা যারা হাইয়ে, জগৎ বিখ্যাত আলেম। যেনর মুফতি আজিজুল হক সাব, এনর মুফতি নুরুল হক সাব। এনর জিরির শাহ মুহাম্মদ তৈয়ব সাব, এনর হাফেজ, বর্তমান হাফেজ আহমদুল্লাহ সাব। বেগ্গুন ঘর ইয়ানর সন্তান। সমালোচনা বেশি সহজ, তারার মতো জীবন গঠন গরন বেশি কঠিন। সমালোচনা যেতে গই নিবার না। এই নুমতর তো ফুয়াইতে হলে হেরুয়া। অমুক মাদ্রাসার শুরা এত তারিখে হবে না। নুমরিতে হলে হেরুয়া। জিরির আহমদ হাসান সাব নিচে বইয়েরে ভাত হার বলে, আল্লাহু আকবার। আর ডাহাদি বলে দুয়া বইস্যে দে চিয়ার টেবিলত। জেন্টলম্যান, ভদ্রলোক। উন বলে জিরির আহমদ হাসান সাবকে চাইয়েরে উডো দেইক্যে না। উ হতো মানুষ নাইচ্ছে। চাও, এন সুন্দর চিয়ার টেবিল থাইতে হডে বইয়েরে ভাত হার। উ ফঅল ন, হন ফঅল? মনে মনে হদ্দে। হতাম বাদে যেত্তে হানা শেষ গরি রসুলর সুন্নত মতো ওঁল ছাড়িয়েরে হার, আড্ডি সুঁইয়েরে হার, ফিলিট ফরিষ্কার গরি হার। ওই ভদ্রলোক উনে হদ্দে, "হুজুর, অনরার দেশত কুত্তায় কি হায়?" জিরির আহমদ হাসান সাব রহমতুল্লাহ আলাইহিরে ইতারা কি চিনে না? ইবা এনে নবীর সুন্নত হিসাবে আমল গরেদ্দে রে। ইবা তো জমিদারর ফোয়া, জমিদারর ফোয়া, বড় আলেম, আল্লাহর ওলি, মুজাহিদে ইসলাম। হদ্দে মানুষ উন বলে এত্তে দেন আতর মইধ্যে সিগারেট, বাঁ আতর মইধ্যে চা। তো জিরির আহমদ হাসান সাবে জোয়াব দেদ্দে, হদ্দে আঁরার দেশর কুত্তায় দেন আতে সিগারেট হায়, বাঁ আতে চা হায়। যা। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, ওজুদশ দর জাহাঁ পয়গামে রহমত, হায়াতে পাকেশা নকশে হেদায়ত, হায়াতে পাকেশা নকশে হেদায়ত, বগু ই গুলশনে কোরআন ও সুন্নত। এইল্লা আঁরার প্রত্যেকটা মুরব্বি, ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি, হুজুরর ব্যাপারে হযরত হাফেজ মাহবুবুর রহমান সাহেব রহমতুল্লাহ আলাইহি, নাম হুইন্যন না? হাফেজ মাহবুব সাহেব হুজুর, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহবুব সাহেব হুজুর রহমতুল্লাহ আলাইহি। দৌড় আখিরত আইয়েরে, এই উগ্গা মানুষ আছিল দে তাহকিক গইত্তো দে। ইয়া তাহকিক আছে না? আঁই যেন নাকি ওয়াজ গইত্তো আইস্যি। হুজুর, চলো, ভাত হাইতাম। অয় চলো। হ্যাঁ, জারত হাইর, ইতে কি সুদি নাকি মাহাজন নাকি ফরর হক মারি গিয়ে, ইনর হনো হবর নাই। কিয়ল্লা লাদ্দে, ভাত অইলে অইতো। কিন্তু এই তাহকিক গরিয়েরে হানা হাইতো দে হাফেজ মাহবুবুর রহমান সাব, যেমন বাবার তেমন সন্তান। দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ সাব হুজুর রহমতুল্লাহ আলাইহি, হাফেজ মাহবুব সাব রহমতুল্লাহ আলাইহি। কেন সুন্নতর আশেক আছিল দে, নিজর চোখে দেইক্যি। আঁরা যেত্তে দোহাজারী মাদ্রাসাত ফড়ির, হুজুর যেত্তে একেবারে অফারগ অই গিয়ে, হুইল চেয়ারত। তো একজনে যাইয়েরে স্যান্ডেল ফিঁদার হুজুররে। আচ্ছা, স্যান্ডেল ফিঁদিবার সুন্নত তরিকা কি? ফিঁদিবার সতি আগদি ডান ঠেং, ফরদি বাম ঠেং। খুলিবার সতি আগে বাম ঠেং, ফরে ডান ঠেং। আচ্ছা, এই সুন্নত্তান ইয়ান, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই সুন্নত্তান আমল গরেদ্দে হন টাইমত? যে টাইমর মইধ্যে ইবা অফারগ, আওয়াজ গরিত ন ফারের, হুইল চেয়ারত, নিজে চলাফিরা গরিত ন ফারের, হুঁশ ঠিক আছে, এই টাইমর মইধ্যে হাফেজ মাহবুব সাব রহমতুল্লাহ আলাইহিরে, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ সাব হুজুর রহমতুল্লাহ আলাইহিরে, একজনে যেত্তে স্যান্ডেল ফিঁদার দে, এডে ফিঁদাইবার সতি আগদি বাম ঠেঙর স্যান্ডেল দের, হুজুর তো মাতি ন ফারের, ঠেং ইয়ান এনগরি জবিনত চিবি ধরি গিয়ে এক্কে। মানে ফিঁদাইতে ন দের দে, মুখেও হই ন ফারের, আওয়াজ গরি ন ফারের দে বেচারা। এনগরি চিবি ধরি গিয়ে। ও যিবায় ফিঁদাইতো চার ইবায় মনে গরের দে ঠেং ভারি অই গিয়ে, ফুইল্যে দে, আলগাই ন ফারের বুলি বারবার আলগাইতো চার। এনগরি ধরি হান চায়। ধরি ইক্কে গরি ইশারা গরি দেহাই দের। ইশারা গরি দেহাই দের দে, কি হঅর দে? سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ আওয়াজ শাহ হুজুর রহমতুল্লাহ আলাইহি, আওয়াজ মাহফুজ শাহ হুজুরর ঘটনা বয়ান গরি গিয়ে দে, মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহিরে যেত্তে বিভিন্ন মাইনষে, বিভিন্ন ভাইয়ে অলে এক হাজার গাইল দের, নবী অলির দুশমনেরা হুঁশিয়ার সাবধান, নবী অলির দুশমন। ইন অনরারে কেনে দে হয়তো অনরা ন জানন, এইল্লা গাইল দের। এহন মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি বলে হামরার মইধ্যে ঘুম যার দে, সুঁইত, হতন এ হাইতই, হতন এ হাইতই, ঘুমে ন ধরের। মেক উগ্গা আরো দিয়ে দে বেক্কা গরি। এব্বারে রুম বরাবর। হতন বাদে বলে উইট্টে। আশ্চর্য ন অর দে, ডাক মারের। আরো নাম ধরি ধরি হঅর দে। ফইট্টার মুফতি আজিজুল হক কাফের, নবীর দুশমন, এন তেন হঅর। নবীর মুহাব্বত নাই, গুস্তাখে রসুল, এন তেন ডাহের। মুফতি সাহেব হুজুর রহমতুল্লাহ বলে আতিক্কা উডিয়েরে বদনামা লই উজু বানাই দুই রাকাত নামাজ ফরি লাম্বা উগ্গা সিজদা দিয়েরে, উগ্গা মাইনষর বাপ মা মারা গেলে যেইল্লা শোকে হাঁদে, ইয়াত্তুন আরো গুজরি গুজরি হাঁদের। এডে কি হঅর দে? মুফতি হুজুর রহমতুল্লাহ আলাইহির সবচেয়ে তামাম দুনিয়া ফতা গরনর ফিছে সবচেয়ে অবদান অইলদে চোগর ফানি। তাহলে মুফতি হুজুররে যারা দিয়ে বেগ্গুনর চোগর ফানি। বশরনগরর মোহতমিম সাব রহমতুল্লাহ আলাইহি, আঁরা তো ন দেই, এনে একবার একজন আঁরে এক্কান ফত্রিকাত নে কিয়ত ছবি দেহাইল দে। আঁই দেইক্যি দে, অনরা যারা দেইক্যন চিনিবেন। ইন্দি দেরি গিয়ে দে। দেইক্যন না? বশরনগরর মরহুম মোহতমিম সাব ইন্দি দেরিয়ে। বর্তমান মোহতমিম সাব হাফেজ আমদাদ সাব হুজুরর আব্বার হতা হইদ্দে। ইন্দি দের। দের মানে কি? খুতবা শুরু গরি গিয়ে চোগর ফানি। এই চোগর ফানি দি তামাম পৃথিবীরে জয় গরি ফেলাইয়ে দে, তামাম পৃথিবীরে। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি সিজদাত ফরিয়েরে হাঁদের, ইন্দি মেগত্তু তাই বারবার গাইল দের, গুস্তাখে রসুল ডাহের, দুশমনে রসুল ডাহের, নবীর দুশমন ডাহের, কিন্তু মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি সিজদাত যাইয়েরে বলে হাঁদি হাঁদি আল্লারে হঅদ্দে, ও আল্লাহ, আঁরে কাফের ডাহের আফত্তি নাই, কুত্তা বিলাই ডাহের আফত্তি নাই, ইন বেগ্গিন আঁই মানি লইত ফারির, কিন্তু ও আল্লাহ, নবীর দুশমন ডাহের দে ইয়ান তো মাইনতে মনে ন হর। পরওয়ারদেগারে আলম, আঁর ভাইয়ল যারা ন বুঝিয়েরে আঁরে নবীর দুশমন ডাহের, বেগ্গুনরে আউয়াল আখের আঁই মাফ গরি দিলাম। তবে আল্লাহ, কেয়ামতর ময়দানত আমি আজিজুল হকর সিনান এক্কা গরি ফাডি তামাম দুনিয়ার মানুষরে দেহাই দিয়ন, আঁই আজিজুল হক কেনগরি আল্লার নবীরে মুহাব্বত গইত্তাম, সুবহানাল্লাহ। আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন নফসতে মুফতিয়ে আজম, ফকিহুন নফসতে মুফতিয়ে আজম। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার পয়গাম্বরর মুহাব্বত মানি নবীর সুন্নতর অনুসরণ গরন। যিবায় যত বেশি নবীর সুন্নতর অনুসরণ গরিবা, ইবায় তত বেশি নবীরে মুহাব্বত গরিবা। যিবায় যত বেশি নবীর সুন্নতরে অগ্রাধিকার দিবা, বুঝা যাইবো দে ইবার অন্তরত তত বেশি নবীর মুহাব্বত আছে। সুবহানাল্লাহ। ইয়া নবীর মুহাব্বত ঠার ফাইয়ন না কি জিনিস? আঁরা নবীরে মুহাব্বত গরি, তবে বেশি ফকাশ ন গরি। ইন ফয়োজন কি? আঁই যারে মুহাব্বত গরির, ইবার লাই মুহাব্বত ইয়ান খালেস অইলে ঢুল ফিডনর ফয়োজন কি?